什么是个不正呢？都当比较的你是哪个呢？怎么给你说？我都拉三个来，我都拉三个来呢？怎么？我都来了，今年俺也非常会了呢。怎么？俺也是哦，这帮这小伙子呢，都在我们这边好会了。俺也比他有经验咯。怎么的？他比你来的也好哎。他比较练你体力嘛，练体力，体力挺好的是吧？俺也比他好呢。怎么？哎，就是哦，哎，这帮这小伙子呢，都在我们哪家的姑娘里面？哎，那啥路我们这边的也好的起码。啊，五十元呢？怎么的？哎，俺五个那边，俺也好嘛，俺个俺五都，俺来到来了就了解了呢。怎么？哎，他来呢，多多姑姑，他离开的呢，他去了他就有没有路，别断了，路都不要嘛，我呢？怎么？哎，怎么这个我这个都耽误？哪家家的不过一岁？就说的呗，就说的对为了你来说呗，就你他写读都说对不对过来呢？对不对？对不对？这些人的他，你拿起来的，他就说都是退单路的呀，喏。对吧？包括退单路的路的呀，这种东西，先过点伢，出来啥都拿乌的啦。第他妈这个不正常，都干些干的伢的，他妈干屁的，他妈干完了。怎么干皮的那不知道干皮的哎呀没给七八五哦画面来银行里比如他的六秒八啦叫我呢嗯哎叫我好嘞哎第二我这边再讲第二个比较好呢干到干呗干到我怎么了不用呢怎么高内干我为什么了不用啊我高内干对哦阿什么不一样呢？什么呀？我搞那干子啊，比如哈里肉，我出来参加了哦。我搞那哈，我搞那干出来哈里啊。这开了都，标标了标来米的，标标了标来米的，你了你来米的不？喏，是吗？标的标的你的，但哈搞那干嘛了没？标的标的你的，但哈搞那干好不啦？是吗？是。啥子？表里表里，你的啊，我刚才讲你的啦，是不的？我刚才讲你的嘞，你用好过呢？是吗？哎，都没有录取的对。我刚才讲我咯，都目的呀，阿里亚的啥子都表嘛，我呢？是吗？哦，都目的呀，阿里亚的啥呢？刚才讲家人咯，没讲阿里亚的啥，都没有录取了，我呢？是吗？哎咯，都目的呀，阿里亚的啥呢？第二十来吧，好不咯？是吗？对呀。那个阿里亚的啥呢？第二十来吧，一个喏。是吗？那个阿里亚的啥？我老亲家，都看皮草地，都看皮的好地哦。目的是啥？对，目的是啥？白米跟老家咯。哦，你罗达阿里亚的啥？菜场呐。是吗？你罗达阿里亚的啥？是啊，我就说那个地啊，你那内房和内房，咱咱可以溜溜。你你在家里边弄，那边我都在隔离里面啊，是吧？哦，你罗达阿里亚的啥子啊？那边那里都在隔离出来天，哦喏，是吗？这个都看路苗多，都看你一个啥？嗯，那边那里都在表上过来呀，喏，是吗？哎，就是哦，哎，你罗达阿里亚的啥子啊？都在隔离好久呀，喏，是吗？都在隔离好久，都看要打那皮带皮啊，哦。好的对吗哎呀我都可以轮了点皮啊都不要好的对吗哎呀叫我轮了嘞这得有点多呢对吗哎呀你说他阿里亚的啥我说我没办法没办法别路面没办法吧嘞别路面路面路面没办法嘞就是啊对不对路面的地奶我好啦对吗哦我就路面路面没办法那都也表达我好大的呀都没有跑完了，那都比不上后站的了，都没有跑完了，那都也离了太南后站的了，都没有跑完了，是不是？那你表达比不上离了皮带高压我地方喏，后站还有，那里你不知道都没有在离他湖，都没有在离他湖呀，喏，怎么的？路那边路那边上来，那里后站还有你不知道，路那啥喏，怎么的？一路。
อ๋อเปียวๆนี่แหละหมูแดอเปียวนี่แหละเปียวมีแหละอยู่ๆเนี่ยหมูแดอยู่แหละอยู่มีแหละนี่ๆหมูแดนี่แท้ๆนี่แท้ๆนี่เป็นเสียงอ๋อเออสิเนาะมันละละนะเนาะตําแหน่งเปียวแดเปียวนี่เปียวมีหมูแดอยู่ๆหมูแดนี่นี่ไปเนาะถ้าสิเนาะตัวตะมูเนี่ยนี่ผิดเนาะตําแหน่งพอรู้สึกว่าหมูแดเปียวเปียวไล่ตาเนี่ยหมูแดเปียวเปียวจริงๆจากตะคาผิดๆแล้วป่ะตําแหน่งหมูแดอยู่หมูอยู่เงินแล้วหมูแดอยู่อยู่หมูเลยด้วยตําแหน่งเออหมูแดอนิจัยนิจัยแล้วยะนาอนิจัยเนี่ยอนิจัยก็ชูขึ้นมาเลยแหละอ๋อหมูแดอนิจัยผิดแต่ด้วยตัวทุกข์ผิดเสียหมดล่ะตําแหน่งไอ้ตัวเยอะสิก็ตะเกียอยู่ๆนี่เนี่ยเนาะหมูแดเปียวเปียวมาတော့หมูบ่หมูตัวทุกข์เยอะเนาะตําแหน่งဟုတ်တယ်ပြုမှုပြုတဲ့ဖြစ်လေဒါလေးဒုက္ခရောက်ပါပဲပေါ့တော့ဟုတ်တယ်နေသားနေသားပြီးချုပ်ကြရတယ်ပဲဒုက္ခတော့ရောက်မှာပေါ့ဟုတ်မှာမဟုတ်တာကြီးပေါ့နော်အဲအဲ့လိုမျိုးလို့အဲ့အဲ့လောက်ဘာလို့ပြောရတော့ဒုက္ခဖြစ်ကြောင်းဖြစ်တယ်လို့ပြောမှာပေါ့နော်တမန်ပါဒါသူရိုးရိုးလေးပဲကြာနော်တမန်မဟုတ်နေမှာတော့ဒုက္ခဖြစ်မှာပဲလို့ဆိုတာကိုသင်ရှားတာပဲပေါ့နော်တမန်ဒုက္ခဖြစ်တယ်ဆိုတာဘယ်လိုဖြစ်တာတော့ပြောဝင်ကြီးချမ်းတာပေါ့နော်။အမှန်ပဲ။ဝင်ကြီးချမ်းတာဟုတ်။အဲဒုက္ခဖြစ်တယ်လို့ပြောတာပဲပေါ့။အဲ့လိုတဲ့ဒုက္ခလွတ်တယ်ဆိုတာဘယ်လိုဖြစ်တာတော့ပဲ။ဟောဒုက္ခလွတ်တယ်ဆိုတာငြိမ်းချမ်းတာပဲပေါ့နော်။အမှန်ပဲ။အဲမဟုတ်တဲ့အပြောပြုအနေကိုလုံလိုက်ရင်နော်။အဲဒီလိုတော့ဖြစ်လွတ်လပ်တော့ဟုတ်ပါတော့။အမှန်အဲ့ကိုတို့အနေသူနေနေတာပဲလူဘယ်လိုလုပ်မလွတ်လပ်ပြရှိဖို့ပဲတော့မလွတ်လပ်လို့မလို့လူတွေဟာဟောချုံထောင်နေရှိတယ်ဟုတ်တော့ဒုက္ခတွေရှိတယ်ဟုတ်တော့တယောက်တစ်ယောက်အညိုအညင်တွေရှိတယ်ဖြစ်ကြတော့ပါဗျာနော်ဟုတ်ပါဗျာဒါတွေပြောမှသိတော့လူတယောက်တစ်ယောက်ဟာချိတ်ဆက်နေတာပေါ့လားဟုတ်ပါအဲ့ချိတ်ဆက်နေတာတွေဟာမဟုတ်တဲ့ချိတ်ဆက်မှုတွေသွားချိတ်ဆက်လိုက်ရင်ဟောအချိတ်ဆက်ပြတ်တဲ့အဆက်တွေကြောက်တာပေါ့လားဟုတ်ပါတကယ်တော့လူတွေမှာကျေသူကြောင့်ဆိုဒီလူကသိသွားပြီဆိုတော့အခုခေတ်ကကိုဗစ်တည်းဖြစ်လို့ကိုဗစ်နဲ့ပြရတာနော်တမန်သိသွားပြီလို့ဆိုရင်တော့အဲသူကြီးကဒီမဟုတ်တဲ့ခြေချက်မှုရှိသေးလားမရှိတော့ဘူးခင်ဗျဟုတ်တဲ့ခြေချက်မှုရှိသေးလားမရှိတော့ဘူးခင်ဗျရှိတော့ဘူးခင်ဗျနော်တမန်ဟောဒီအခုခေတ်ကလည်းပြောနေတဲ့ body ပေါ့နော်တမန်ခင်ဗျတက်စားတရားပြောတာလေတမန်ခင်ဗျ body ဆိုတော့ခန္ဓာကိုယ်ခန္ဓာကိုယ်ယူပြောတာလေတမန်အဲ့ဒီ dead body ပဲကြာနေတော့တယ်ချင်းနော်တော့ပြန်တော့အေးချလို့ဖြစ်တော့ဘူးဟုတ်လားနော်တမန်ခင်အမင်းထားလိုက်လို့ရှိရဘုရားတာပါဟုတ်လားနော်တမန်ခင်တို့ဤကထားနေတော့မှလည်းတို့ရက်ခွက်တာမျိုးထားနေတော့ဟုတ်လားနော်တမန်ခင်ထားလို့လည်းပဲလူနဲ့တော့ဘာမှချိန်ဆက်လို့မရတော့ဘူးလားဟုတ်တယ်ခင်အဲ့လိုဖြစ်တဲ့အတွက်ဒီ dead body တွေဆက်ဟာယူရဲကြံလို့ဆိုရင်တော့ဘလို့ဖြစ်တော့ဟုတ်နော်တမန်ခင်เออบอดี้อ่ะရှိနေတယ်ဒေသေးဘောရတော့တမန်ဘဒေသေးဘဲနဲ့အချိန်ဆက်ပြတ်သွားတော့တမန်အဲပြတ်သွားသေးနိုင်တဲ့အားကြီးဖြစ်သွားပြီတည်းဆိုရင်တော့တမန်အဲ့တော့အပြတ်ဘောဒီဖြစ်သွားတာပြတ်ဘောဒီတော့တမန်ဗျာအဲအဲ့လိုမျိုးလို့ဖြစ်တဲ့အတွက်တို့တို့ဒီဘဒေသေးဘဲနဲ့ဟုတ်နော်တမန်အသက်ရှင်နေရတဲ့အသက်ရှင်ရုပ်ရှိနေတာဗျာနော်တမန်ဗျာရုပ်ရှိနေတဲ့ဆိုတာဓာတ်ဘောဒီရောရုပ်မဟုတ်တာလို့ပြောရင်ยุคกูไม่ชื่อหรอกเปล่าอ่ะเนาะตําเปียคือว่าไม่ตีจ๋าล่ะเอตีแล้วแม้อลาของเนี่ยยุคนี้ก็โดนเอาไม่ได้อ่ะเนาะตํายุคชื่อตีได้ก็โดนเอาไม่ได้หมดอ่ะเนาะตําคือลาของนี้กูยุคชื่อตีได้ลาของนี้มาอัตตาไม่ชื่อหรอกคือพอได้ผิดหมดนะครับตําตะแกเราอัตตะสรอ่ะยุคเยရှင်နေได้อ่ะผิดกันแหละตําครับนานเยရှင်နေได้ผิดกันแหละอัตตะแหละครับตําครับเออคุณน่ะเดวีรู้แต่ว่ายุคก็ရှင်ไม่อยากได้ไม่อยากหรอกครับทุกคนดีกว่าดีกว่าเนาะครับเออไอ้รูปผิดแต่ด้วยถ้าอัตตระยุคเลยแต่ชื่อแหละนานแล้วแต่ชื่อแหละคือตัวดีกว่านี้ผิดไปเลยเนาะไม่เล่นนานก็ไม่ชื่อหรอกยุคก็เลยชื่อได้เลยลูกอ่ะตัวก็เลยโหขายายๆขายาขะอะอะนี่เลยสระกันจ้ะคือก็ยุคขึ้นน่ะโหครับเนาะครับเออအဒီတော့ကြည့်ရုံမဟုတ်တော့ဘူးညာနော်တမန်ပါဗျာအဲသူဘာမှပြောစရာမဟုတ်တဲ့ဟာဖြစ်ပါပြီဟုတ်ပါအဲရုပ်သွေသူ့အလေးနဲ့သူငိမ့်နေမှာပေါ့နော်တမန်ပါအဲ့လိုပုံပဲနဲ့သူ့တို့ကြားပုတ်လာတာတို့သိုးလာတာတို့ဤသွားတာတို့ရဲ့ရွဲ့သွားတာတို့
ก็ยังก็เปลี่ยนผิดต่อมาแล้วล่ะแต่ว่าเนี่ยผิดต่อจ้ะยกกูหมดแล้วรู้เปล่าโอ้ยยกสรแล้วดีวิตเตยเตยคือว่าเนาะแต่ว่าแต่ละเนี่ยนั้นดีวิตาโหดีวิตเตยเตยคือว่าเราไม่รู้ดิใช่มั้ยผมว่ารู้มั้ยสิจะไปดิไส้เนี่ยคือผิดแต่ญาติเนี่ยมันคือสิอ่ะพัดตาสรแล้วเว้ยสิอารมณ์ผิดแต่ สิได้บ่ด้วยจองเนาะตมะอภัตตาเวทนาสรแล้วเว้ยนั้นทุกข์ผิดได้ผิดได้ขันธ์5ก็ผิดหนาเนาะตมะปัญญาเลยนั้นทุกข์ผิดได้ผิดได้มายาก็เนาะตมะแต่สรุปว่าอภัตตาเวทนาปัญญาเจตนาเอกคตาปุญญะเอกคตาสรุปว่าดีบ่ได้หรอกจ้ะตมะใช่ตมะใช่แต่ยังสิ่งผิดได้ผิดได้ตามมาแล้วเว้ยเนาะตมะใช่ ตัวเลยไอ้ห่ากูเลยไม่ได้จับอย่างเนาะใช่มั้ยฉันสุรากูก็จะไม่มีเว้ยเนี่ยเป็นแค่ที่เราหมดแล้วอย่างเนาะใช่มั้ยแต่แกเราพัฒนาแล้วเว้ยสิทธิ์ได้ผิดได้ปาณาเวทนาแล้วสิทธิ์ได้ผิดได้ปาณาปัญญาแล้วสิทธิ์ได้ผิดได้ปาณาเทนาแล้วสิทธิ์ได้ผิดได้ปาณาเทนาเนาะใช่มั้ยนอกจากเอกะกะนาแล้วแสดงแล้วสิทธิ์ได้ผิดได้ปาณาเอาเนาะใช่มั้ยดีวิเดยเตยสาจุดแต่พอแล้วเนาะใช่มั้ยโยยะตักกะแล้วเว้ย สิได้สิได้ป่าอ่ะเนาะเออรู้ผิดแต่ด้วยเฮ้ยยุบเลยเว้ยอัตชีเลยยุบแต่ไม่ยอมหรอกเนาะใช่มั้ยเออยุบแต่ชีหลุดอ่ะบ่ยุบโดไอ้นี่เลยรู้ใช่มั้ยไม่หลุดหรอกไม่หลุดกูอ่ะเนาะใช่มั้ยเอาไว้มันหลุดเลยเว้ยคือชินตังกูอ่ะเราชินเอาเนาะใช่มั้ยเออยุบแต่ตัวชีเลยนี่ก็ยิ่งใหญ่เนาะยุบแต่ชีหรอเอาเนาะใช่มั้ยเออยุบแต่แต่มากะเว้ยเนี่ยนานแต่สุดแล้วสิกูจะเลยนั่นแหละ โอ้กูดิกูเนี่ยกูเนี่ยบ่ล่ะนะเว้ยครับเนี่ยนะเราเอวตั้งกูดึกขาเนี่ยช่วยในชาในอดีตนี่ตัวในอนาคตนี่ตัวในก็ดูแลนั่นน่ะครับเออรู้มั้ยรู้ผิดแต่ตัวน่ะบ่เนาะเอ้าล่ะเว้ยชีวิตอ่ะเว้ยโหน่ะอัตแต่เว้ยบ่เนาะครับคุณน่ะเอลูเว้ยยุคก็นี่ไปแล้วนานๆนี่ไปแล้วกูตั้วดีตั้วตั้วแล้วไอ้กูตั้วดีตั้วตั้วน่ะกู ยุคอะไรแลอ่ะเนาะเออรู้มั้ยรู้ผิดแต่ตัวยุคอะไรเชิงตั้งนี่แหละฮะเนาะตัวยุคดีวิตาเออรู้ยะจ้ะเนาะใช่มั้ยดีวิตาอ่ะนักขุศีอัตตะนักขุศีรู้จ้ะเนาะใช่มั้ยยุคดีวิตาเอ๊ะนักดีวิตาเอ้าเนาะใช่มั้ยอ๋อสาธารณะนี่เราผิดป่ะรู้จ้ะสุดีวิตาเราย่อยได้นะครับเนาะยุคเตยนะแต่แกก็อัตตะเองเนี่ยเนาะใช่มั้ยอัตตะป่ะเออเหมือนจะแบบสิดีเยอะกว่า ไอ้หลุมโยหลุผิดแต่ตัวไอ้ยุคกูง่ายุคหลุบ่ย่อได้กูล่ะย่อได้เด้อเนี่ยตะแกดีนั่นแหละดียุคเนี่ยป้องปี่หนีๆเด้อยุคกูง่ายุคตัวย่อมาบ่เนาะครับตะแกลูกดีกูยุคกูยุคหมดแต่หากูกูยุคหลุบมันก็สิได้ดีล่ะเนาะเออองค์ว่ากูยุคก็นี่ไปแล้วยุคเนี่ยป้องยาวเนี่ยหลุเตี่ยวเสียนี่ไปแล้วตะโซตะกู โค้ดหาไล่แม่ซวยผิดๆเลี้ยงอยู่ทาไล่แม่ซวยผิดๆเอาล่ะเนาะตะมาอจุหาโลปัดหรอล่ะมาเด้อครับตะเกร้อกูหาโตตะมาครับกูหาดูหาเว้ยเอาล่ะตะมาครับอาชิมาบ่อโลล่ะอาชิมาบ่อโค้ดทาไหนโลล่ะกูหากูหาโลมาเนี่ยดิตะมาครับเออนี่คือเนาะไอ้ยุคกูยุคบ่ล่ะบ่เข้าหูเปียเออกูยุคบ่โตโลไอ้ติเดอะอะอย่ากว่าแล้วกูที่มาเข้าล่ะ เนาะตมะเปียกูอ่ะหมดดาวกูหาอยู่ทาไล่รู้สิเอ๊ะกูอ่ะรู้ผิดเนี่ยรู้ดีอ่ะหมดล่ะเนาะตมะกูอ่ะโหเป็นญาติก็ผิดๆดูไม่ได้อยู่ทาไหนรู้กูแล้วแต่ยอดได้ไม่ใช่เนาะแต่กูอ่ะไม่รู้ปัดหมดล่ะเนาะตมะเปียตะเกร้อไอ้กูอ่ะไม่รู้ปัดได้ขนาดนั้นตีดากูอ่ะไม่รู้ดีอ่ะกูอ่ะไอ้ตีดากูอ่ะโอ้โหโอ้อันนี้ตีได้ยกออกกูอ่ะยกอะไรกูอ่ะหมดกู ตมาเปียเออนันทิวิตาแล้วกูอ่ะหมอกูโยดิวิตาแล้วกูโยกูโยดิวิตาแล้วกูโยกูโยดิวิตาหมอกูอ่ะเปียเนาะตมาเปียเออแล้วสิเรากูหมอกูตัวจ้ะทีเนี้ยมาจุตัวอัตตะอนัตตะกูบอกมาเปียเนาะตมาเปียอัตตะเลยไม่ติดกูอ่ะเปียตมาเปีย อนัตตะแลไม่ติดกูอย่ะพูดเลยเนาะตมะครับไม่ติดอ่ะมาอนัตตะอัตตะอัตตะชื่อรู้ชื่อเยหลูฤดอกเพียงเป็ดซี้จ๋าเลยสุบีกันล่ะเข้าเนาะตมะอัตตะก็จอกจ๋าเลยอ่ะดิเปียตมะกูมาดูเว้ยกูโกโกเว้ยรู้สุดแล้วหาเออ
ไอ้ไส้แต่ยินทาล่ะฤทธิ์เนี่ยเดี๋ยวเนี่ยเดี๋ยวก็จะไปอยากขึ้นจ๋าดิถูกต้องนะเนาะเดี๋ยวกูเดี๋ยวผีดีล่ะดิเดี๋ยวกูเดี๋ยวล้มมูล่ะดิลุกจ๋าหมดล่ะเนาะครับไอ้หลุสรไอ้หลุผีดีอ่ะล้มมูล่ะสรแล้วแหละกูตะพะก็ขันได้ตัวแล้วไม่ขันได้ล่ะไอ้ขาจ๋าโหไปอยากขึ้นจ๋าดิได้ขึ้นจ๋าผิดอ่ะวะเนาะบาบิโลหลูได้แค่จ๋าโตหลูเดียวก็หลูเดียวบาบิโลได้แค่จ๋าโตคือเช่นอัตตะจังไดตาตมะครับโหเนาะตมะครับอัตตะสรบารุงรู้ด้วยไม่หุดาหลูไดตาตมะครับอัตตะก็ดีกูกูยีเนี่ยกูอติสิทธิ์ตะเนี่ยกูเยดียุทธะกูอัตตะหลูပြောတာမဟုတ်ဘူးเนาะตมะครับဒီလိုနေအဲ့ဒါလေးကတော့ကဲจุတို့อนัตตะอาจารย์อ่ะပြောได้คําอ่ะไอ้น่ะนี่โหตัตตะมามาပြောได้ลูกสรานี่ตัดไปแล้วเนาะบาบิโลเลยลูกรู้สิอุทุไลเนี่ยสรหาเตียสินิวายนี่ဝင်ปูได้ลูกป่ะเนาะเตียสินิวายจ๋าเลยสรมันเนี่ยแล้วอ่ะติกุกูยูกุกูลูกไม่ไม่อ่ะปูลูกสรโหติกุชุบจ๋าแล้วพอล่ะไอ้กุกูยูกุกูลูกก็ไปแล้วกุใสกูเลยเว้ยกูใสลูกไม่ไม่อ่ะปูลูกนี่ก็ไม่ชุบจ๋ากูเต็กกูเต็กโลมัดได้ดูเพียๆกูกูอยู่กูกูโลมัดได้ดูเพียๆไอ้นี่ดูဆိုလို့ရှိရဲ့ဒါအတ္တကမှာပဲဟုတ်တယ်လို့မဖြစ်ဘူးလားဗျာနော်တမန်ရှင်အဲ့လိုပြောလို့ဖြစ်တဲ့အခါကျတော့ဒါတော့ဖြစ်ဒါတရားကမှာအဲ့လိုกูกูကမှတ်နေလို့ကတော့မင်းကိုရိကိုกูกูလို့မှတ်နေဖြစ်ဖြစ်အဲ့กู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 လို့မှတ်နေဖြစ်ဖြစ်กูยกกูยกလို့မှတ်နေဖြစ်ဖြစ်ဒီလိုကတော့အတ္တရှိတာပဲလို့ပြောတော့မှာပေါ့နော်တမန်ပါဗျာအဲကြောင့်လို့ကိုယ်ယုတ်ဟာလည်းပဲကိုယ်ယုတ်မဟုတ်ဘူးဟုတ်နော်တမန်အဲကိုယ်စိတ်ကလည်းပဲကိုယ်စိတ်မဟုတ်ဘူးအဲကိုယ်ပိုင်နဲ့ဆိုတာဘာမှရှိဘူးယုတ်ကလည်းကိုယ်ပိုင်နာမဟုတ်ဘူးဟောစိတ်ကလည်းနာဂိုင်နာနာပိုင်နာမဟုတ်ဘူးနာလာလည်းပဲအဲကိုယ်ပိုင်နာမဟုတ်ဘူးဒီလိုမျိုးလို့ဖြစ်တာပေါ့လားတမန်ပါဗျာဒီလိုဆိုကိုယ်ပိုင်နာဆိုတာကိုဘာမှကိုမရှိဘူးလို့တကယ်မြောက်ဘူးလားဗျာမြောက်ပါတယ်ဗျာဥဝေနတရာကိုဘာမှကိုမရှိဘူးလို့ဆိုပါတော့အဲသူကနေပြီးတော့အနတ္တလည်းမဟုတ်ဘူးအတ္တလည်းမဟုတ်ဘူးလို့ပြောမှလို့ပဲပေါ့နော်တမန်ပါဆိုရတော့ပြောသလိုပဲအဲအခုကောင်းမှုဝင်နေနေရနေပြီးတော့ဟောကိုဗစ်တို့လိုယောဂတခုဖြစ်လိုက်ပြီးဒီကလာပြောက်ပြီးဆိုပြီးတော့သူကနေပြီးတော့တခါပဲအထုပ်ပြီးဒီကလာမော်တော်ဆိုင်ကယ်ပြီးသွားကြချင်သွားလာတဲ့အဲ့လိုနေလိုက်တဲ့စီရင်သူကအားမရှိသေးဘူးလေတမန်အားမရှိသေးဘူးနဲ့သူကသွားလိုက်တဲ့အကြောင်းအားကိုတမန်ပါအာဂုတာနဲ့ဘောရဲ့လဲပြီးတော့တည်သွားရောရရနော်တမန်ပါတည်သွားပြီးစင်တော့ကဲခုနတက်ဘော်ဒီဖြစ်အရာကြောင်းလားတန်နေဗျာဟောတက်ဘော်ဒီကြောင်းပဲအဲ့တက်ဘော်ဒီကကိုဟုတ်လို့လားဗျာနော်ဟုတ်ဘူးဗျာဟုတ်ဘူးဗျာနော်အဲတကယ်တော့ဟိုရဲကနေရုပ်ရောနာရောကိုမရှိတာဆိုတော့ရုပ်ရောနာရောမရှိနေမှာတော့ကိုမဟုတ်ဘူးလို့လည်းပြောလို့မရဘူးတမန်ကိုဟုတ်တယ်လို့လည်းပြောလို့မရဘူးနော်တမန်ဗျာအဲ့လိုဖြစ်တာနော်တမန်ပါတကယ်တော့အနတ္တဆိုတာဟုတ်တယ်နော်တမန်တကယ်တော့အတ္တရှိတယ်တမန်အတ္တရှိပြီးတော့အဲ့ဒီအတ္တမဟုတ်တာကိုလုပ်တဲ့သူတော့အတ္တလို့ပြောတာပေါ့နော်တမန်ပါဘုရားကုဏပြောသလိုပဲဘုရားသူများပြည့်စည်ကိုတွားပြီးတော့ကိုပြည့်စည်ကိုခိုးထားပြီတမန်ခိုးထားပြီဆိုရင်ကိုပြည့်စည်ကတော့မဟုတ်ဘူးဘုရားဖြစ်တဲ့အတွက်အဲ့ဒီကိုကိုကလို့လုပ်ထားတယ်ဆိုတော့ကိုကအဘောမဟုတ်တာဘုရားလို့ထားတယ်တဲ့အနတ္တပဲလို့ပြောကြတယ်เนาะတမန်ပါဗျာအဲဒီလိုမျိုးလို့ကိုယ်ကမဟုတ်တဲ့ဟာကိုကိုယ်ကလှုပ်ထားလို့အနတ္တဖြစ်နေတာမျိုးအနတ္တလို့လှုပ်ထားတာမျိုးကလားလဲတကယ်အနတ္တเนาะတမန်အဲ့ဒါနေကြော်ပြီးဒီကလားအနတ္တလို့ပြောအောင်တမန်တကယ်တော့ကိုယ်ကမဟုတ်တာကိုကိုယ်ကဟုတ်တယ်လို့လှုပ်ထားရင်ကတော့ဘုရားကကိုယ်ကမဟုတ်မှန်းသိနေတာဆိုတော့မင်းအဲ့ဒီကားယူယူထားတာတယ်။ပြန်ပြီးတော့ပြောစားပြီးဒီကရာညာမလုပ်ဘူးဗျာ။လုပ်ပါဗျာ။ညာလုပ်ပါပဲ။ဒါကြောင့်အဲ့ဒီဟာကအဲ့လိုမျိုးလို့လုပ်ရကြည့်ရမငြင်းချမ်းတဲ့လုပ်ရကြည့်။တမန်ဗျာ။ဒုက္ခလုပ်ဒုက္ခဖြစ်တဲ့ဒုက္ခဖြစ်တဲ့လုပ်ရကြည့်။ဟုတ်တယ်မျိုးပြောအောင်ဗျာ။ဟုတ်တယ်ဗျာ။အဲ့ကြောင့်မို့လို့အဲ့ဒါကိုသမုဒ္ဒယအရိယသမုဒ္ဒယအရိယသစ္စာပြောကြတော့သမုဒ္ဒယအရိယသစ္စာပေါ့နော်။တမန်ဒုက္ခဖြစ်ကြောင်းအရိယသစ္စာဖြစ်။တမန်ဗျာ။ဟောဒုက္ခပြောင်းသမှုရကဘုရားဆိုမဟုတ်တာကြီးပြောတယ်မဟုတ်တာကြီးပြုတယ်မဟုတ်တာကြီးနေတယ်ဟုတ်နော်တမန်မဟုတ်တာကြီးပြုတာတွေပြောတာတွေနေတာတွေလည်းရုပ်တယ်ပေါ့နော်မဟုတ်တာကြီးပြုခြင်းနဲ့မဟုတ်တာကြီးပြောခြင်းနဲ့မဟုတ်တာကြီးနေခြင်းနဲ့ဟုတ်နော်ဒီဘက်ကတော့နာနေပေါ့ဗျာနော်တမန်ဟိုသူကြီးကိုပြောပြ
เออไอ้ตัวไอ้ยุคน่ะเจ้าคนน่ะตะมุติยาเนี่ยไปทําไปแล้วเนาะตะมุติยาเจ้าก็พี่เจ้าอธิษฐานเลยอืมเอ้ยดีตะกาลุเนี่ยใต้ซื้อนี่นี่จ๋าแล้วไม่ใช่หรอกพี่แต่ตะกาลุนี่ใต้นี่มาโอ้ช่วยมาเลยเปียเนาะตะมุติยาช่วยมาเลยตะเกเนี่ยก็โหตะชาอวยบาแค่น่ะแล้วหมดเว้ยเนี่ยคนจะใส่ขาพี่แล้วจี้ล่ะเอ้ยอี้แค่น่ะแล้วหมดเว้ยเนี่ยกูกูอยู่คนจะใส่ขาพี่อี้แค่เนี่ยล่ะ บาเปลือโลงสุเสียชี้ขาละกูกูอยู่กูกูโลไว้ดีล่ะเว้ยจ้ะมาเงินๆรอบ่เนาะกูกูอีกูกูโลดีล่ะอ่ะนี่คือเตียธรรมดีจ้าจ้าเลยเนเนเนตุ้ยล่ะอะไรขะจ้ะอ๋อเอ้อคริสต์ยาพญาเนี่ยเตียเอาไปไล่ไล่มุสลิมพญาเนี่ยเตียเอาไปไล่ไล่ฮินดูพญาเนี่ยเตียเอาไปไล่ไล่พุทธภาษาหลุดสุเรตุรีเนี่ยเตียเนี่ยเอาไปไล่ไล่ ไอ้ปาไลลีกูบ่เนาะใช่มั้ยพญาเนี่ยมุสลิมเนี่ยฮินดูเนี่ยพุทธศาสนาเนี่ยที่ปาไลลีกูอ่ะตรุบ่หลุดหาเลยพี่เนาะมิโนอ่ะมิโนลูบ่หมอบ่เนาะใช่มั้ยพญาลูซามิโนตั้งมาหาล่ะเว้ยมิโนลูซาบ่ชื่อเนาะใช่มั้ยลูซาบ่ชื่อง้าพันเนี่ยหาหลุดง้าพญาพันเนี่ยหาหลุดมิโนลูซาผิดนี่ล่ะ แต่ดูสิลูชิบาครับเนาะใช่ลูซาเปียหลอกอยู่หลอกได้หาหมูอะไรอยู่แกเนาะใช่ป่ะอุบาเมียเลเซียเนี่ยบีกาล่ะถ้าแกเบลูเลียเนี่ยบีรอเบลเอานี้ปอกตาเอาหลุดปะไล่ไปสิเอ๊ะตะแกเบลเอานี้ชิบาหลุดล่ะไม่ชิบาครับอ๋อหลุดတော့ปะใช่ป่ะหลุดปะไปมันหลุดเลยเว้ยเอ้อជីเนี่ยตุเรียก็หลุดปะเราเมียเลียได้ป่ะใช่ป่ะเมียเลียไปมันหลุดเลยเว้ย ตะเกยชื่อล่ะเนี่ยเนาะไม่ชื่อเออเบื้องว่านี่บีคาแล้วถ้าเปลี่ยนตัวได้เบื้องนี้สรแล้วเบื้องจะชิมผิดอยู่ยามเนาะตะมาครับชื่อก็ไม่ชื่อชิมผิดเอ่อชิมเบื้องว่านี่ก็ป๊อปๆชิมกางเกงโอ้ตัวเปลี่ยนตัวได้เนี่ยเบื้องก็ชื่อออกมาไม่ชื่อครับไม่ชื่อแม้แม้แหละมาก็เปลี่ยนตัวได้ตีหายอ่ะครับครับเนี่ยเออไอ้ลูกเธอเนี่ยเปลี่ยนลูกยาได้ครับผิดเด้ใช่มั้ยเมนูเอ้าชื่อกูเนี่ย เออเนาะเมนูดางาพญาเมนูคันธินทาราเนี่ยเคลียร์แล้วเปลี่ยวไปมุสลิมแล้วเปลี่ยวไปครับเนาะตะมาเออไอ้ดูรูปโบราณว่าตาเนี่ยก็ปัญหานี่ไปแล้วอลุตาผิดตาเนี่ยสว่าเปลี่ยวไปพอครับตะมาครับตะแกอเทเตยะอภิเนี่ยชื่อเนี่ยไม่รู้หรอกครับเปลี่ยวออกมาครับเนาะครับเออรู้สึกได้ขนาดอ๋อถ้าไม่รู้หรอกครับผิดไปแล้วตะมานาเนี่ยไม่ผิดตาไม่รู้เนี่ยงาก็นี่ไปจะจ้างดูจ้ะอ๋อ ตุ๊ยมะเลยเปล่าล่ะครับตุ๊ยมะเลยไม่ใช่อ๋อครับตุ๊ยมะงาเลยไม่ใช่ล่ะบ่ตุ๊ยมะเลยไม่ใช่เอตุ๊ยมะไม่ใช่ล่ะบ่ใช่มันไม่ใช่ล่ะตุ๊ยมะใช่เลยโหลเพียงท่าย่อตุ๊ยมะใช่เลยโหลเพียงท่าได้ครับเดี๋ยวอ๋อตุ๊ยมะใช่ตากูก็นี่ปีตะกาล่ะกูก็เลยกูใช่เลยโหลเพียงล่ะย่อตุ๊ยมะบ่ด่ากูเว้ยโหอย่างเนาะตุ๊ยมะตุ๊ยมะล้วยเองกูเว้ยเอาดูมาเนาะตุ๊ยมะแต่ถ้ากูอ่ะล้วยเองตุ
พุทธบาลาเลนัตตากามมนาหะตะมาเปียนပြောပြီဗျာပြောလေဗျာအဲဒီလိုလည်းပဲနတ္တာကမမနာဟဟောပြောမှာပေါ့เนาะတမအဲခရိယာနဲ့မူတိလည်းကလည်းပဲနတ္တာမမနာဟဟုတ်เนาะတမအဲဟောပြီဒီပါဠိလေးကနတ္တလို့မြင်ကြပြီလို့ဆိုတဲ့ခါကြတော့ကိုယ်ကမကိုယ်မဟုတ်လို့ဆိုနေမှာတော့တမဘာသူများနဲ့မတည့်ကြလို့ရှိပါ ใช่ครับอ๋อลูกโกมังโกโกโกเวเนอุนาเนาะใช่ครับเออดูเนี่ยเนี่ยมันเตยอย่างนี้ใช่ป่ะครับใช่ครับโกเนี่ยมันเตยล่ะဆိုလို့ရှင်ကတော့တယောက်ကိုတယောက်ပฏิပ္ပခါဖြစ်ကြတာဒီလိုဒုက္ခဒုက္ခဖြစ်တာတွေကိုတို့လို့ရအောင်လားဗျာမရအောင်အဲအဲ့လိုမလုပ်ဘူးလို့ပြောချင်လည်းပဲတယောက်နဲ့တယောက်ဟာဒုက္ခဖြစ်ပါမလားဗျာเนาะဖြစ်တယ်ရှိပါဗျာအဲအဲ့လိုဒုက္ခမဖြစ်တဲ့အတွက်အဲဒါကြောင့်အဲဒုက္ခ
ဟုတ်တယ်မှန်တော့ညိမ့်နေညိမ့်နေဆိုတာကအမှုရတကားပဲเนาะမှန်ပါဘူးလူဆိုတဲ့ငါကမရှိဘူးလို့ဆိုလို့ရှိရင်ညိမ့်နေဆိုတဲ့အဲ့ညိမ့်နေဆိုတဲ့အမှုရလည်းမရှိဘူးပေါ့เนาะမှန်ပါဘူးဒီမှာလည်းမရှိဘူးပြောမှာဗျာမှန်ပါဘူးညိမ့်နေဆိုရင်ငါမရှိရင်နိဗ္ဗာန်လည်းမရှိဘူးဟုတ်ပါဘူးဟုတ်တော့ငါမရှိရင်နိဗ္ဗာန်လည်းရှိလို့မရအောင်เนาะမှန်ပါအဲ့ငါမရှိရင်နိဗ္ဗာန်လည်းရှ
这个梅也得给好了啦，冇好好，好不咯？就有梅老表，这梅也得给好了啦，冇好好呀。我屋里就喏，哎，你表啦啊，啊，他这个就业啊呗，梅股比多啦，伢都表比多些，哎，这个好点的啦，冇好点的啦，好点的啦，哦，冇点的啦，啊，你梅就喏，也蛮好好喏，对吗？那大把好的些呢，哎，这个路也比大比些嘞。都这个老点老样的，好点好个啦。不好不好。哦，别的人也没有了，也麻烦，喏。是吗？也别么了，这个没好了。不好不好。没好的，也主要就是没爱的，好不喏。是吗？他没有了，都免了，免了他的没有了，都不要了。哎，不要了，都不要了，不要了，没有了，免不了，不要了，没有这个好了啦。不好不好。还有个没有。是吗？好喏。还有个没有的，不要了，都不要了。比如说在读书的他没一般说比如说没一般他的面的他没有的西瓜的吧那有的一点的有的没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 有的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 的没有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 没希望了，对吗？对呀。哎，没希望就对了，没希望没希望呢，都表意思了，好了啦。没好过。都表意思了，噶哦，好了啦。没好过呀。都那意思了，好了啦。没好过。没好过就是那些，哦，哪里呀？哎，你表了啊？都为了老了养老啦。没有的呀。表了呢，你哪里呀？嘞，都为了啥没有？去了养老啦。没有的呀。没有的喏，哎，那我弟弟现在地来得很着。哦，比如啦，哪比如啦，老铁们，哪来蘑菇？我比如比如啦，比如。对吧？对呀。哎，你哪来？哪你来了？哪你哪来蘑菇呢？哪你来了？比如了，亚麻不啦？没有呀。哎，我比如啦嘞，我比如啦蘑菇呢，是那哪比如来了？老是亚麻不啦？没有呀。哎，那我哪蘑菇都蘑菇，蘑菇它都啊，都哪蘑菇了，都比如啦，喏。对嘛？除了那种蘑菇的哦。蘑菇了，比如啦。蘑菇的蘑菇了，比如嘞哈啊，好不喏？对嘛？这个叫哎啦，哪来蘑菇，都来蘑菇。怎么的呀？哎，你好古大的，哪家有哪边喏？怎么的呀？好了就了，哎，你蘑菇蘑菇了，表皮蘑菇，好点了就表内皮了，是不是喏？他扒嘞表毛啦。好的。哎，你扒嘞表哈，这个叫哦，都不点表。干表的，干弄表的，扒了表皮出来，干么表皮那边？表的呀。蘑菇扒嘞表毛啊嘞喂。哎，你也表我啊，刚表的也表我，好了呀。对嘛？我刚表的也表我，记得对。哎，你也表我了呗？刚没毛的，刚没包，喏。对嘛？对呀，别那你那过来蛮粗表啦了呗？我买的粗，好了呀。对嘛？哎，你买的粗表啦了呗？刚表的粗表讲那边喏。对嘛？哎，刚表的别那他没有，刚表的也表我没有，刚表的表叔没有啊。冇的，表表表冇的，差唔多啦，喏。怎么的？哎呀，都我好白啦呀。好古的呀。都好古的。嗯。哎，你都冇的过，哪家都表啦呀？怎么的？好不喏？怎么的？哎，你都冇的，下个呗，都出去话就都在冇的，出去话就都靠他来比怎么样？怎么的？怎么样？我靠他来维系，靠他来表达，哦，怎么样？啊，怎么样？也靠他来呀，我。都下都唔签表啦，签嘅咩啊？大家都下咯，好办啦。冇好估计啊。都下冇嘅呢，都老都老细嚟签啊。哦，但阿达签唔嚟啦，签嚟嚟嘅。诶，都下冇嘅呢，都下冇打六厘嘛，打打六厘啦，表啊嘛，可喏。点啊？诶诶，阿达呢？阿达呢个下落去？大家波爸爸嚟鼓励落去啊，俾咪落嚟咩？低价户了喏，对吗？都看皮的，表没有，有没有，内没有，对吗？好不喏，对吗？对啊。阿古多罗喂，表没有内，表没有内内，他妈古多罗，有把古多罗，还有把古多罗喂，表没有内，表没有内内，好不喏？对吗？哎呀，这个表的呀，表的呀，内的呀，阿古多罗来不好古，对吗？对啊。干嘛古多罗来不好古，对吗？一般孤独，一般孤独咯，表表你老大嘞，冇好啦。怎么的呀？哎，你冇大我老你妈咯，你不老大了，表就撇白了。撇不撇？冇撇着，都冇孤独，就表了嘛，好了呀。怎么的呀？哎，那厉害了些，啊，照顾哪里不一样嘞？哎，就表嘛，我喏。怎么的呀？哎，那里有哪里打呼呀？些，
ตัวเราคู่เข้มาเลยหรือเปล่าเนาะใช่ไหมครับเขาก็ติดเลยกูล้มมาเลยใช่ไหมครับเขาอยากเข้มาเนาะใช่ไหมครับติดเลยกูล้มเนี่ยเราคู่มันลูกเนี่ยกูด่าเราเปล่าเปล่าคือแบบกูรู้เปล่ากูรู้ด่าเขาเปล่าเปล่าเขาบอกเนาะใช่ไหมครับกูอ่ะดูมันเซลล์ตัวเราตัวดูเซลล์เราเออลูกจิ๋วตัวใหญ่ว่าเราเปล่าใช่ไหมครับมันเจ้ามันนี่จะได้เจ้ามันเจ้าตัวเองดูเออเดี๋ยวกันเดี๋ยวดูเซลล์เราเปล่าเสียวตัวใหญ่ว่าเราเปล่า เสียดายเนาะเออได้ค่าเนี่ยดูว่าดูเชื่อมาบ่ดูเชื่อไม่เชื่อว่าบ่รู้ช่วยเจ้าเสียวพี่เชื่อมาบ่เนาะใช่ไหมแต่แกกูยุ่งแล้วเนี่ยอันนี้ถ้าเจ้าเอากูแต่ดีบ้านไหนมีดูไม่ใช่รู้ช่วยเจ้าแต่ดีบ้านไหนมีรู้ช่วยเชื่อแต่ดูเชื่อเราเดี๋ยวเราช่วยบ้างละไม่ใช่รู้เชื่อดูเชื่อเราไม่รู้ช่วยเชื่อดูเขาบ้างละไม่เขาไม่รู้เชื่อโอ้เชื่อดูกว่าดูไม่รู้เนาะใช่ไหม เขาบอกเนาะดูตัวเองเจ้าหน้าที่เราเนาะเจ้าหน้าที่เราเสียวอะไรเนี่ยเสียวอะไรบ่เนาะเจ้าหน้าที่เสียวอะไรหรือเปล่าเนี่ยเราไอ้คุณน่ะเสียดูเราเสียดูหรือเปล่าเราบอกแล้วเนี่ยใช่ไหมแต่แกเสียดูก็รู้เสียดูเขาด่าบ่เนาะใช่ไหมเสียแต่แกกูเสียดูเขาคู่หรือเปล่าไม่รู้ตู้บอกว่าไม่รู้สิเนาะตู้ก็เสียดูเขาด่าอย่างเนาะใช่ไหมเสียไอ้รู้ว่าเดี๋ยวยุ่งนี่มาเลยเว้ยเดี๋ยวขันโน้บารุสไปบ่เนาะ เดี๋ยวขันโน้เดี๋ยวล้วนนี่พี่ก็ตัวแค่จ้าเนาะอ่าดูเช่นจะโน้ไม่เอามาถวายเออรู้ไหมเนาะใช่ไหมอ่าจะโน้เนี่ยจะมีหัวเด็กขนาดด้วนนี่พี่ก็เป็นลูกมาถวายเออรู้ไหมเนาะใช่ไหมอ่าจะโน้เนี่ยจะมาเอาเจ้าหัวดูเป็นลูกมาถวายเออแล้วเช่นนี้ลูกเรียกอะไรเว้ยเจ้าดูอยู่ใจเนี่ยใจมีลูกเรียกกันจ้าอ่าดูแม่ดูแม่ไม่มาหัวตัวมาเลยตัวหัวล้านเนี่ยเจ้าดูอยากจะถวายเนาะใช่ไหม ที่ได้ขับมาไปรู้ที่ไรที่ไรดูไม่มาหัวมาหูหลุดเลยใช่ตัวมาดูเขาอย่างนะเขาอย่างนอเออไอ้ลูกมีหัวหลุดดูเลือดดำเขาอย่างดูเขาดูเขาบอกเนาะดูเขาบอกว่าหลุดเลยใช่อาจารย์เราพี่บังคับดูเขาอย่างนอใช่ไหมเนี่ย เอ้าเรียบุคคลดีอะไรเว้ยรวยเลยรวยออกมาแล้วเนาะใช่ไหมถ้าเรื่องวัฒนธรรมนั้นเรื่องออกมาหรอถ้าจะเกี่ยวกับเรื่องจริงจังอย่างนี้เลยเนาะใช่ไหมเนี่ยถ้าจะจริงจังอะไรแบบนั้นแต่แกกูกูมองได้หาลูกหลงหลงกูมองได้เนาะใช่ไหมกูว่าลูกได้ไหมลูกถ้ากูลูกได้ลูกเดียวก็เทียนเนสมาแล้วแบบเทียนอะไรสิเอ้าเราไม่ลูกได้บ่หูห่าเนาะ กูเลือกทางลูกที่ไหนกันจะไอ้ลูกที่ว่าดูเวลูกอ๋อกูเลือกมาหมดแล้วใช่ไหมตัวละเจ้าเวลูกเบี้ยวละเข้าเนาะใช่ไหมตัวละเจ้าเวลูกจะเสร็จละเจ้าก็ดูลูกที่ดูเข้ากูหมดละใช่ไหมดูเชี่ยมาหมดเนาะใช่ไหมเชี่ยมาลูกเชี่ยดูหมดละอย่าบอกเลยได้ไหมเนี่ยเข้าเนาะแต่ว่าดูไอ้ลูกเบี้ยวลูกเลือกได้หมูยาไปเชี่ยอาจจะเขาดีเลยละไม่เข้าใจไม่เข้าใจอย่างเนาะใช่ไหมแต่แกก็ไอ้หมูยาไม่รู้เลยเนาะ ที่มูยาโกที่อภิโยอภิวันนี้มูยาลุยแล้วเนาะใช่ไหมที่อภิโยอภิวันนี้ฮะที่แกรอกูพิโยเลยกูพิวเลยกูนี่เลยสิบ้านนี่พิโยนั่นเราพิโยเราเนี่ยตู้เย่ที่จ้ามูเลยพิโยเราพอละใช่ไหมพิโยพิวเนี่ยตู้มาจ้าไปเนี่ยตู้พิโยพิวนี่เราไม่ยาวไม่ยาวตู้โน่นี่ละไม่ใช่แค่เนี่ยตู้จ้าเลยยาวไม่ยาวยา แต่ถ้าโน้นนี่โอ้โหดอกดำมาเลยเว้ยเออผู้เป็นสาวเนี่ยดูรู้ยาวมากเลยป่ะป่ะมาไม่ยาวเลยเนี่ยใจมันรู้รู้ยาวมากเลยว่ะใช่ไหมเพื่อนแกดูเป็นสาวมาโอ้โหดอกมันมีแม่เนี่ยดูรู้ยาวมากเลยเนี่ยไม่ยาวเพื่อนอ๋อมันมีเนาะดูรู้ยาวก่อนเนาะใช่ไหมแกดูมาด้วยเนี่ยมีรู้ยาวมากเลยยาวเพื่อนยาวดูมาด้วยเนี่ยดูมีเนี่ยดูไม่ได้ดูใจไม่ใช่ ที่เช่นนั้นเช่นเท่ากับพี่แม่เนี่ยเราตัวพี่วิวเนี่ยมาเลยยาวมากเลยยาวเลยตัวมาเลยสวยพี่วิวเนี่ยมาเลยสวยเชี่ยที่เช่นนั้นเช่นสีเหลืองบ่เนาะแกจะรู้สึกยังที่มาเลยเช่นนั้นเจ้าที่เราดูเข้าบ้านตีเราเลยล่ะมาว่ามันมันงูรู้สึกอะไรกันจ้ะพอดูงูดอกบ่เนาะพอเราดูมีนาฬิกามาเข้าบ้านเข้าไปดูด้วยอะไรเข้าบ้านเข้าไป ดูเวลาอะไรนู้จ้าอะไรเนี่ยถ้าจ้าอะไรเนี่ยแล้วห้องมันหมดไปเลยจ้าอยู่ไรเนี่ยเบี้ยวดูเรื่องนี้อะเบี้ยวอะไรนี้อะไรจ้าเลยว่าหูด่าเรื่องนี้เบี้ยวไม่ใช่หน้าหูด่าเรื่องอะไรเลยแค่เนี่ยที่กูเน้นเนี่ยลิขิตอะไรเชี่ยอุ้มว่าเนี่ยแม่อีกแบบเดียวเนาะใช่ไหมเพื่อนแต่ช่วยแม่แม่ได้หรือว่าเป็นลูกจ้องเลยเราไม่ได้บอกเนี่ยแม่ซาซาเราไม่ชิว
ไอ้เจ้าไอ้เมื่อเดี๋ยวว่าไอ้เมื่อเดี๋ยวมาคุยทับไปเลยลูกเด็กเนาะใช่ไหมไอ้เมื่อเดี๋ยวถ้าลูกเด็กว่าไอ้เจ้าไอ้เมื่อเดี๋ยวทับไปยากไหมเอาเนาะไอ้เมื่อเดี๋ยวว่าเด็กทับไปแล้วเช่าเลยใช่ไหมเอาเนาะไอ้เมื่อเดี๋ยวมาคุยทับไปสิโอ้กว่าเนี่ยบิดอ่ะก็ดูรถดีเราเด็กเช่นเนี่ยไอ้ดีเลยเชี่ยไอ้กว่าเนี่ยบิดคุกิสีพูดอ่ะโอ้หลังคู่ตอนไหนเราเก๋ตัวนี้น่าบอกอย่าใช่ไหมไอ้เมื
อยู่ห้องกันแล้วเนาะตะมาเอ้าก็ไม่เอาเลยเปล่าล่ะเนาะตะมาเอ้าอกุตัวแล้วเอ้าไม่รู้เลยเฮานะไอ้ชื่อมุฒาฤเนี่ยเมียนด้วยพี่ด้วยเมียนพี่เฮานะวินทานูจาเสถาพี่เนาะเปล่าอยู่นี่ดิอกุตัวพี่นะตะมาครับถ้าไม่ว่าอีกว่ากุตัวฤอ่ะแล้วเป็นด้วยเมียนก็หนีพี่รอวินทานูจาเสถาฤพี่พี่เฮานะวินทานูจาเสถาต้องบ่ก็ดิเลยวินทานูจาเสถาฤพี่พี่เนาะ อ่ะเบี้ยวบิวนี่พี่น้องตะมาครับแกดูเส้นเนาะไอ้เบี้ยวบิวนี่เนี่ยเหรอยกดิเหรอหุบดิตะมาหุบดิหุบเป็นตะเกดูหุบเลยล่ะบ่หุบครับหุบครับเอ้าลีโหเค้าเรียกว่าเมียจิไปจ๋าล่ะเดี๋ยวเบี้ยวขึ้นเลยล่ะตะมาครับแล้วนี่บ่รู้สิเนาะอกุโตยะกามะอยู่บ่าอยู่บ่าคุโตยะตะมาเอ้าถ่ายแต่กันนี่ฮะตะมาครับเอ้าถ่ายแต่กันนี่ฮะตะเกจ๋าเหรอทุกข์ถ่ายแต่กันตะมาครับทุกข์ก็ผิดเสียแต่กันนี่แหละหุบครับ ทุกข์ก็ผิดเสียแต่กันนี่ลูกอกุมีเท่ากินงาหัวงาเอาตีไปตะมาครับทุกข์ก็ผิดแต่ดูอ่ะမျိုးนี่ပြောတာဟာตะมาทุกข์ก็ผิดแต่ดูอ่ะမျိုးนี่ပြောတာလို့ပြောခဲ့ကြတော့ကောင်းပြီအဲ့လို့စီမင်းတို့ဒုက္ခဖြစ်တာတွေကတော့အကုသို့လဲအကုကံလောက်တာလဲဒုက္ခဖြစ်တယ်လို့မင်းတို့သိပြီဟုတ်တော့လားเนาะအဲဒါပါအကုသို့ကံလောက်တာလဲဒုက္ခဖြစ်တယ်လို့မင်းတို့သိပြီဟုတ်တော့မင်းတို့လောက်တာမှမဟုတ်ပဲねဥစ္စာက
ตั้งแต่อารมณ์เย็นออกมาหมดล่ะเปียใช่มั้ยครับตั้งแต่อารมณ์เย็นมีรู้สึกไอ้ตั้งแต่อารมณ์เย็นเนี่ยดูท่าอารมณ์เจ้าอ่ะก็จะมาล่ะอยู่ก็ตัวตัดไปเลยมั้ยสมมุติว่าเวทนามาป่ะเนาะใช่มั้ยไอ้เวทนาอยู่ดีเวทนาอ่ะมันจะเข้าอยู่ล่ะครับเข้าเวทนาตัดตัดไม่อยู่เลยโหเราเปลี่ยนตั้งแต่มาเว้ยรู้จักล่ะรู้จักล่ะถ้าจั่วล่ะเดียว ตู้เนี่ยหนูจําไม่ทันจําไม่เข้าล่ะไม่เข้าล่ะไม่เข้าไม่เข้าไม่รู้เลยตู้อย่างอะไรกูหนูอีอ่ะใช่มั้ยมหุฏฐาฤดูแล้วมหุฏฐาฤดูเออที่ด้วยดาเมตตาเวทนาโนจาสิทธิ์ท่านอะไรผิดได้ขนาดจ้ะรออ้อตัวนี่ปิ๊ดตัดดอล่ะรู้ตัดผู้ด้วยอัตเวลาล่ะรู้ตัดผู้ด้วยเปลี่ยวกูล่ะนี่มันไม่ใช่เลยล่ะใช่เปลี่ยนเปลี่ยนคือรู้ยกดิผิดไปใช่มั้ยเปลี่ยนแต่รู้ด้วยไอ้ยกดิผิดเนี่ย ไอ้ยุคเนี่ยอ่ะดูลาลงเลยรู้สึกมหุตู้เนี่ยอายุก็มหุฏฐาอีลงดาเลยจ้ะดูมหุรู้รู้เยอะจ้ะตัวเนาะตะมาเปียเอ๊ะถ้ามีพูดเนเน่เคยเนี่ยจ้ะเนาะตะมาเปียไอ้รู้ผิดแต่ตัวดีอเมียนก็ได้อธิชาโกเมียวลงจักมั้ยรู้รู้เยอะป่ะเนาะตะมาเอ้าชุบได้รู้สิงก็รอกันเนี่ยตะมาจุตุลงดากูตะมาเปียโหเนาะตะมาเพราะฉะนั้นการลงออกไปอายุเนี่ยจุตุอเมียนเนี่ยมาตะเกยชื่อเลย อันนี้ไม่เห็นยากเลยไหมตะเกียบไม่ใช่ตะเกียบชื่ออายุนี่เข้ากันนะเข้าครับเออดูเมียดูเมียไอ้ทางตาเมียกูว่านี่ปิ๊ดก็ไอ้ทางตาเมียหลุเลิกขึ้นเนี่ยสว่าเนาะเปียเลิกขึ้นเนี่ยหลุสุดแล้วขาจ้ะตูเมียน่ะก็ไอ้ทางตาเมียหลุตะเพ็ดตูดีก็ได้ปิ๊ดอยู่หมู่หมู่นี่กูย่าไหนเนี่ยเออหลุตัวนี่เมียน่ะหมดล่ะครับตะมาถ้าตูมาเนี่ยตูเมียเนาะตะมาตูเมียมานี่ล่ะพี่เนี่ยด้วย ไอ้มานี่ล่ะได้ตัวนี่ก็ตะเกงตาเมียหลุไว้ตัวนี่ตื่นได้ไล่ไปตะมาได้ไปไล่ไปตะมาไอ้หลุได้ไปไล่ไปเลยเสร็จแล้วครับตูเมียนากว่ามานี่ตะมามานี่ล่ะอีหลุหลุดาซอเลยหลุหลุอะไรตะเกงขึ้นน่ะหุบป่ะครับอ๋อโอเคอ๋อมหุฏฐาขึ้นได้ด้วยไอ้หลุกอ่ะมหุฏฐะหลุขึ้นได้จําไม่ออกล่ะครับไม่ออกเปียครับไอ้จําไม่ออกพี่รู้สิรู้ชินเนาะไอ้หลุหาดีกันโหได้ไปไปสิครับไอ้น่ะมันนาเว้ยฮะเข้าเนาะงาก็ได้คาได้นัดยีฮะ เออนาก็ได้คาได้นัดยีฮะเออเนาะเออนาတော့ဗုဒ္ဓလုံးပြီးတဲ့အတွက်အဲမိတ္တာကြီးဟာတမန်မသိဘူးဟုတ်လားမသိဘူးအာနာတော့ဗုဒ္ဓလုံးပြီးတဲ့အတွက်မြေကြီးဟာလို့လည်းမသိဘူးเนาะတမန်နာတော့ဗုဒ္ဓလုံးပြီးတဲ့အတွက်မြေမာကြီးဟာရေချမ်းသူကြီးဟာတမန်သူတင်တာတော့တမန်ပါဗျာသူကသူအဲ့လိုမြေမာကြီးကျင့်နေလို့လည်းမြေမာကြီးလို့ခင်းနေတမန်ဒီဝကြီးကျင့်နေလို့လည်းဒီဝကြီးလို့ခင်းနေဟုတ်တော့တမန်ပါ
แต่จำไม่ผิดมั้ยตรงนั้นคู่ก็ได้ป่ะเนาะเออคุณปัญญาเดียวก็อ่าแต่จำไม่ผิดพี่อาก็ผิดส่วนเหลืออยู่6เนี่ย6เดือนเนี่ยอยู่ตัวไหนเนี่ยมาจ้าเนี่ยล่ะครับเออไอ้ลูกตัวที่คุณปัญญาเดียวแท้ล่ะหลุดไม่รู้สิแหละเออว่าป่าย่อปัญญาย่อมหานายย่อเข้าป่ะเนาะอัตติย่อครับเลี้ยวโลอ่ะมีเสียงดีป่ะ ใช่ป่ะครับโหดเนาะใช่ป่ะครับบ่รู้สึกดอกชิมิเยชิมิหอชาอีดิใช่ป่ะบ่นึกผู้บ่นึกอยู่ดิขึ้นเลยบ่รู้จักเลยเนาะบ่นึกอยู่ก็แล้วไปแล้วก็มาบ่ติดออกเนาะใช่ป่ะบ่นึกผู้ก็แล้วไปก็มาบ่ติดออกชี้ก็บ่นึกผู้บ่นึกเนี่ยเออฮ้อนี่จ้ะเปล่าจะบ่รู้บ่รู้ล่ะเนาะใช่ป่ะครับอ้าวนี่ตรงเมียเสียไปขึ้นอีอย่างเนาะใช่ป่ะครับเอเมียเสียไปขึ้นนี่วีแล้วเสียดูเนี่ยแกลุญญ์นี่ล่ะลุเลลุเนี่ยเ
ไอ้เพชรล่ะอยู่ล่ะตัวอายุเพชรนุเพชรล่ะอยู่เนาะเพชรล่ะตัวเนี่ยตะกู่โตตาโตขนาดเทวกายอะไรเนี่ยวิญญาณนี่เพชรล่ะอยู่เนาะใช่มั้ยไอ้วิญญาณโหตัวนี่เพชรล่ะอ๋อครับอ๋อกามกุโลกันมั้ยอ๋อไอ้ชื่อไอ้คันเนี่ยไอ้ชื่อตัวอายุมากๆอายุมากๆตะแกอายุมากๆเว้ยเนี่ยเนาะดูหอบมาครับหอบครับอกูอ่ะอกูโลกันได้ทีนี้แล้วก็เว้ยเนาะใช่มั้ยไอ้โหลไอ้กามะ กูตัวเยอังกูตัวเยอยู่บ้าไอ้บ้ากูตัวเยเอ้ออกงโลหะตะเกจ่าတော့မဟုတ်တာဖြစ်တယ်မှန်ပါဗျာမရှိတာတွေကိုသူကနေလို့လုပ်နေတာပေါ့เนาะမရှိတာတွေလုပ်နေတာဖြစ်တဲ့အတွက်သူလုပ်တာလည်းမဟုတ်တာဖြစ်တယ်မဟုတ်တာတွေလုပ်နေမှာတော့လုပ်သူဆိုတာလည်းပဲဟုတ်ဖြစ်ပါဦးเนาะဟုတ်ဖြစ်တော့ဗျာအော်လုပ်သူဟုတ်သူမဖြစ်တော့ဘူးလို့သူရှင်းတာတော့အဲ့ဒါတော့ဗျာနတ်တာဘောလို့သူပြောတာပေါ့เนาะမှန်ပ
เออแล้วแม่อาหมอเพิ่นเนี่ยมีพี่ตะกาลาลุลุโกโลผิดเด้อหุบเนาะใช่มั้ยเออยุบเวลาติญญาติคาราวิญญ์ไม่ผิดหุล่ะครับผิดเด้อครับเออโหลเวกูโกโลมัดนี่ไปมั้ยโหลแล้วเวกูโกบ่ฮู้เด้ตะแกมีนาด้วยล่ะเนี่ยไม่ฉิทาล่ะนี่ซวยอ่ะจะด้วยล่ะมีนาเนี่ยไม่ฉิทาล่ะเปียวล่ะหุล่ะเนี่ยแล้วไม่ฉิเนี่ยล่ะผิดเด้อด้วยไอ้กันนี่โหลุเด้อไอ้ยุบนี่เวนาเลยไม่ฉิหุล่ะครับใช่มั้ยไม่ฉิหุล่ะสิโหลสิไ
ไอ้อนัตตะဖြစ်တဲ့ဟာတွေကိုအနတ္တဖြစ်တဲ့ဟာတွေဖြစ်တဲ့ယုတ်ဝိသတိညာတင်အားလာဝိညာဉ်တွေဟာအဲမြဲလားမမြဲဘူးလားဟုတ်လားရှိလားမရှိဘူးလားလို့မေးလိုက်တာပါပဲဗျာနော်မရှိတာတွေဖြစ်တဲ့အတွက်အနေစာပါဗျာနေစာပါအနေစာပါလို့ဗျာမေးလိုက်တယ်ဗျာနေစာလားကွာအနေစာလားကွာဆိုတာနေစာဆိုတဲ့စကားရှိတယ်လို့သိပေးရတယ် ใช่ไหมอ๋ออนิจจังอนิจจังบันดิอนิจจังออกพยานเลยแต่ถ้าไอ้ลูกนี่มันไอ้อนิจจังဖြစ်တဲ့ယုတ်ဝိနာတရားတင်္ခါရဝိညာဉ်ခုနကယုတ်ဝိနာတရားတင်္ခါရဝိညာဉ်စတန်နေယုတ်ဝိနာတရားတင်္ခါရဝိညာဉ်နဲ့ဝိပတ္တိယယုတ်ဝိနာတရားတင်္ခါရဝိညာဉ်နဲ့ပဲပြောတာเนาะတမန်အဲ့ဒီဟာဖြစ်တဲ့ယုတ်ဝိနာတရားဝိညာဉ်ပါဘူးဟုတ်တော့အဲ့ဒီကံဒီတဲ့ကံဒီရဲ့အကျိုးဖြစ်တဲ့ ယုတ်ဝိနာတရားတင်္ခါရဝိညာဉ်ကိုမေးစာရဲ့ဒုက္ခရဲ့အနတ္တရဲ့ပြောင်းမေးလိုက်တဲ့အခါကျဟိုသူတွေကလည်းဒုက္ခကိုသိပြီးသားလို့ဆိုတော့ဒါအနိစ္စပေါ့ဗျာဒါဒုက္ခပေါ့ဗျာဒါအနတ္တပေါ့ဗျာနဲ့သူဖြေပြီတမန်ပါဗျာအဲ့လိုဖြေပြီးရဲ့ဆိုရင်လည်းဗျာပြောပြီးတော့သူတို့ရဲ့အဲ့ဒီအနိစ္စဒုက္ခအနတ္တဖြစ်နေတဲ့ကျုပ်တိုင်းကိုဝေဒနာတိုင်းကိုပညာတိုင်းကိုပေါ့နော်တမန်အဲအ
ตะลุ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 ต